एपी साबुन तोड़ो वाते डबो मान समझे कौन अपना पाटले देवारे बाई दादरे कौन समझे राम राम मावा मावा गिरसे पेट राय सकता वक्त पार पेरा मत वेले इब्बंदी मानता मापिनके सर्वे इंके రెండు మంది జోగం సర్వే कीते मावा परवल सेले आगा लिस्ट सेले और डबो डबो मांद्रे मानता मते माके पटान सेले दांतो मैटी देता तेरी अंतम वेले इब्बंदी आतम सर मावा जर्सी मा एरिया ता मा रायसड 45 नाक मानता पर तिरिस परेशान आतम त्यासाठी एक दृष्टीचे मर गवर्नमेंट नाका जर्सी माकून केंद्र जर मा असं म्हणतो सर मावा मला म्हणजे मा एरिया तागा जास्ती माको ಈಗ ಕರೆಂಟ್ ನ ಇಬಾದೆ ಅಂತ ಪಾರೆನ ಹೋತೆ ಬದಲಿ ಅಂತ ಅವಳ ಲಿಗಿಸ್ತಾರ ಕರೆಂಟ್ ಮಾಡಿ ಅಂತ मला करेंगे होते वो मी आळीगा पटाल में सीएम इधर और माको परेशान केसर मानते మా ఏరియా తా మేము అవసరం అయితే 500 రైతులు మామిడి తోట అంతా कोई కాస్త నా పరిస్థితి కరెంట్ సార్ होते ఇంకే వేరే మాకు కరెంట్ వాళ్ళ ఇబ్బంది ఆసమంట సార్ దాని సాడికి దూర దూస్తి మాకు కేకే రాసమంట సార్ మాకు ఉండి మళ్ళా మావా పెద్ద చెరువు మొత్తం 1000 ఎకరాలు ఆయకడ దారులు అంటే పారెటు రెవెన్యూ వాళ్ళు సార్ దాని లెఫ్ట్ కెనాల్ దాని గురించి గిర సీఎం సార్ నాల్ మమ్మల్ని తిరిసి అట్టే మాత్రం గవర్నమెంట్ ప్రజలాగితే జైర్ వారి ఏమలేదు వెస్ట్ చేసి మీటింగ్ దోస్తాం రణు సార్ పదే మా వేరే తన పదే పరిష్కారం ఆయనకి తాను చూడికి జర లెఫ్ట్ కెనాల్ తా మాకు మూడు చెరువు మాత్రం ఆయకడ దారులు అంటే తాను సాడికి దృష్టి జర ఓకే సార్ సందేహం రామ్ రామ్ నమస్కారములు మరి సార్ ఇక్కడ మా బిర్సాపేట గ్రామంలో చాలా మట్టుకు 190% ఆదివాసులు ఉన్నారు కాబట్టి 2000 కంటే ముందు కొట్టుకున్న కొత్త భూములది చాలా మందికి పట్టాలు కావడం లేదు మరియు కలెక్టర్ దృష్టి కూడా తీసుకువెళ్ళడం జరిగింది మరి ఐటీడీఏ కూడా ఒక 100 సార్లు వెళ్ళడం జరిగింది మరి అలాగే సర్వే కూడా 2 సార్లు చేయడం జరిగింది ఎన్ని సర్వేలు జరిగినా కూడా మా ఆదివాసులను ఎవరు పట్టించుకోవడం లేదు వాళ్లకు బ్యాంకు రుణాలు కూడా రావడం లేదు మరియు రైతు బంధు కూడా రావడం లేదు ఎంత కష్టపడినా కూడా ఇలా ఆదివాసులకు ఫలితం అనేది లేకుండా పోతుంది మరియు అలాగే బిర్సాపేట గ్రామంలో 3 చెరువులు ఉన్నాయి కాబట్టి దానికి ఇంతకు ముందు దంతన్పల్లికి కెనాల్ తీయడం జరిగింది వాళ్లకు చెరువు నిండా నీళ్ళు వస్తున్నాయి మరి మా బిర్సాపేట గ్రామంలో 3 చెరువులు ఉన్నాయి కాబట్టి వర్షం పండితేనే పంట పండుతుంది లేకపోతే పండడం లేదు సార్ ఈ విషయం కూడా మేము కలెక్టర్ గారు వచ్చినప్పుడు కూడా వాళ్ళ దృష్టికి తీసుకెళ్ళినాం ఎవరి దృష్టికి తీసుకెళ్ళినా కూడా మమ్మల్ని పట్టించుకోవడం లేదు అలా చెరువుల నీళ్లుంటే సార్ ఆ కెనాలు తీస్తే రైతులకు వేసంగి పంట మరియు వర్షాకాల పంటలు కూడా 2 పండుతాయని మిమ్మల్ని సార్ కోరుకుంటున్నాను ఎందుకంటే మిమ్మల్ని పార్టీ పరంగా రాజకీయ నాయకురాలుగా అడగడం లేదు సార్ నేను కూడా ఆదివాసీ బిడ్డనే కాబట్టి మీరు కూడా ఆదివాసీ బిడ్డనే కాబట్టి సార్ చాలా ధైర్యంగా మిమ్మల్ని అడగడం జరుగుతుంది ఎందుకంటే మా ఆదివాసులను మీరు దృష్టిలో పెట్టుకొని మా సమస్యలు ఎక్కడున్నాయో మీరు తీర్చిదిద్దాలని సార్ నేను సభాముఖంగా మిమ్మల్ని కోరుకుంటున్నాను ముఖ్యంగా మాకు రోడ్ ఉంది సౌకర్యం रोड को चुड़क 2 किलोमीटर 5 किलोमीटर माకు रोड मंता रोड वेले खराब मंता मुख्य असल माకు रोड ना वेले इब्बंदी मंता माకు आया नहीं तो बदे भाई बहन आया ना तो नरका पियल माకు रोड को साठी वेले प्रॉब्लम मंता इधर रोड का बेहंगी की माకు 4-5 किलोमीटर तक ही रोड माకు सांक्शन की चले गेले पुराने मंता తర్వాత మాకు భూమి अड़वी भूमि समस्या इंके कहीं जमकुन वाता आदि हक्कुपत्राలు कहीं जमकुन वायमकी वादर ऊरकुन गिरी के सिर मंत्र का सर्वे नंबर मंता तान नासी मिमिट जरा ओतिरी कीसी मा कइडी तग नंबर सोनियर मनन तोंबती मा चेंज చేసేళ్ళు మిమిట్ బెహంగిర్ कीसी ఊరకుन ఓతిరి कीसी మాకు వానాల్ కియాలా తర్వాత మాకు ఏత ఇంకా మాకు బతాయి చోకట్ తరే మాసేర్సలే ఇంకే ಇದು वाटर ಇದು मिशन भागराचे तक ते येरो माक सप्लाय आसेले
ಬಗಲ ಅಂತ ಬದಲ ಅಂತ ಬೇಕದ ಅಂತ ಅದು ಮೋಟರ್ ತಿರಿ ಅಂತ ಮళ్ళీ లేబర్ తిరి ಅಂತ ఊరు అదే కాంబతి మాకు హర్ కూడా చునిన వాళ్ళు ఏ తతే మాకు కరే మాసేసలే తేంగిరే దుస్త ఇర్సి కోన్ ఈతకి మాకు కియాలే జరే कोणी जण म्हणतात मला उदी करंट समस्या काही गुडांना 3 पेस वाहता काही जागांना वाय माके 3 पेसूंसाठी जागो पाडल वेतो आने काही गुडांना वाहता मला काही इंच वाया नाही जरी तर मुंगटाल सिग्नेचर की इस्तारा ఫారెస్ట్ वाली गटाल वेर गटाल जरी तर मावरो రైతులకు जरा ఇబ్బంది ఆసే మంతా तानला आसी दया कीसी मिमिट बेंगीर कीसी मिमिट डाउट लोको इतकी అనేది నా కొరెం జన మంతా రామ్ రామ్ జై భీమ్ జై భీమ్ ఆశా జ్యోతి గౌరవ పార్లమెంట్ సభ్యులు పెద్దలకు स्वयं बाबुराव दादांगिरा हाने इगे वातरे सरपंच को सरमरेर को बाई को सप्पजन गिरा नाव जय शिवा राम राम किशक म्हणतो मुख्యంగా बदलिते की इंतक मुंदे एमपी साहब सरपंच साहब सप्पजन को बेहल आता दादा एमपी साहब गिरा सपट हावा बदलते अटु हक्कुल विषय दे गतम दे ನನ್ನ ಜಿಲ್ಲಾ ಪರಿಷತ್ ಚೇರ್ಮನ್ ಮತ್ತಕ್ಷಣೆ पूरा अन्नी हक्कुल्लोप सर्वे आता जॉइंट सर्वे गिरा आश म्हणता सर इंके मन उट्नूर लोप गिरा उंदी లాగింగ్ म्हणता ఆ లాగింగ్ లో ఉమ్మడి జిల్లాలో 33,000 పాస్బుక్ ఇంకా మన ఆదివాసీ ఇవ్వాలంతా పెండింగ్ మంతా కాబట్టి దయచేసి మేము ఎంపీ సాబ్ మేమే పిఓ గారితో వడిచి ప్రభుత్వం బలంతో వడిచి ఇది క్లియర్ చేస్తే అక్కడ సిర్పూర్ కాన్స్టిట్యూషన్ మొదలు పెడితే మన ఆదిలాబాద్ వేరి మన ఆదివాసులకు ఉన్న సమస్య పూర్తిగా దాంతా మీకు ఠావా సాబ్ కేసీఆర్ గారు కూడా బచ్చమండ అసెంబ్లీతో విమలాత తప్పకుండా ఆదివాసులకు తప్పకుండా మూడు అడుగు పత్రాల దీంతో మించి బచ్చండ సక్కు సాబ్ ఎమ్మెల్యే సాబ్ అయి నేను సప్ప కలితాస్కే వెహముడే తప్ప దాని ఆచరణలో వాసకెళ్ళి కాబట్టి తప్పకుండా సార్ మిమ్మల్ని దీన్ని స్పందించి మన ఆదివాసులను నమ్ముతా మన ఎంపీ సాబ్ కాబట్టి తప్పకుండా ఉద్యమకారులు కాబట్టి తప్పకుండా ఇది కీర్తించి మన బిర్సాయిపేట యావత్ మన ఆదివాసుల తరఫున మీకు ధన్యవాదాలు కిసేమంతం సార్ అంకవ చాలా ఆదివాసీ బిడ్డగా మీ మీద చాలా ఆశలు ఉన్నాయి సార్ ఈ గ్రామ సమస్యలన్నీ కూడా చెప్పాలని చెప్పింది నిజంగా చాలా సంతోషం అనిపించింది మనం చూసినామమ్మ గతంలో చాలా మంది మనం ఎంపీల్ని మనం గెలిపించుకున్నటువంటి ఎంపీలు మన కొరకు పార్లమెంట్లో ఏ రోజు ఏ ఎంపీ కూడా మాట్లాడినటువంటి దాఖలాలు లేవు మనమందరం కూడా ఒక ఆశతో ఈ సమస్యలు పరిష్కారం కావాలంటే స్వయం బాపురావు అటువంటి వ్యక్తే పార్లమెంట్కి వెళ్తే మన సమస్యలు పరిష్కారం అవుతాయి ఆదివాసుల సమస్యలు పరిష్కారం అయితే అని మీరందరూ కూడా ఒక్కతాటిపైకి వచ్చి భారతీయ జనతా పార్టీ అభ్యర్థి ఎంపీగా స్వయం బాపురావు గారిని భారీ మెజార్టీతో గెలిపించి పార్లమెంట్కి పంపినాం ఈరోజు ఏ పార్లమెంట్ సభ్యుడు కూడా కేవలం సంవత్సర కాలంలో 14 సార్లు పార్లమెంట్లో మాట్లాడలేదు కానీ స్వయం బాపురావు ఇక్కడ ఉన్నటువంటి ఆదిలాబాద్ సమస్య అది ఆదివాసుల సమస్య కావచ్చు నాన్ ట్రైబల్ సమస్య కావచ్చు రోడ్ల విషయం కావచ్చు ఎన్నో విషయాల మీద పార్లమెంట్లో మాట్లాడిన సంగతి మీ అందరికీ కూడా తెలుసు స్వయాన నేను స్వయం బాపురావు గారితో ప్రధానమంత్రి గారి దగ్గరికి వెళ్ళినప్పుడు స్వయం బాపురావు గారిని ప్రధానమంత్రి గారు నరేంద్ర మోడీ గారు ఏమన్నారు తెలుసా స్వయం బాపురావు గారు మీ మీద చాలా ఆశతో ఆదిలాబాద్ పార్లమెంట్ సభ్యులుగా నిన్ను గెలిపించారు మీ సమస్యలు నాకు తెలుసు మీకు అక్కడ ఇంకేం కావాలనంటే స్వయం బాపురావు గారు ఒకటే మాట అన్నారు నాకేమొద్దు సార్ నా వెనుకబడ్డటువంటి ఆదిజాతి నాకు ఉన్నటువంటి ఆదివాసీ నా జాతి సమస్య పరిష్కారం కావాలా వాళ్ళు ఎన్నో బాధలతో ఉన్నారు 60-70 సంవత్సరాలుగా సమస్యలతోనే ఉన్నాయి కనీసం నడవడానికి వీల్లేనటువంటి రోడ్లు ఉన్నాయి ఉండడానికి వీల్లేనటువంటి ఇళ్ళు ఉన్నాయి ఇవన్నీ కూడా సమస్యలు పరిష్కారం కావాలని స్వయాన నరేంద్ర మోడీ గారికి చెప్పడం జరిగింది మనం రాజకీయాలు పక్కకు పెట్టి మాట్లాడితే స్వయం బాపురావు గారు వ్యక్తి నాయకత్వంలోనే మన సమస్యలు పరిష్కారం అవుతాయి మీరందరూ కూడా ఈ రోజు నేను మాట్లాడేది రాజకీయ విమర్శ కాదు మనం ఒక్కసారి ఆలోచిద్దాం ఎన్నికలప్పుడు ఏ రాజకీయ పార్టీ ఏ రకంగా మాట్లాడుతున్నది డబుల్ బెడ్రూమ్ అని ఒకటి చెప్తాడు నల్లా అని ఇంకోటి చెప్తాడు ఈ రోజు గ్రామ పంచాయతీ సర్పంచులు చేతులు కట్టేసారు